లేదా? మొన్నటిదాకా నమ్మేదాన్ని. ఇప్పుడు నమ్మడం మానేసావా? అవును. అలా అనుకోవడం నీ భ్రమ. నీకు జన్మనిచ్చిన తల్లిని ప్రేమించడం మానేయగలవా? అలాగే దేవుణ్ణి ప్రేమించడం కూడా మానేయలేవు. తనని నమ్ముకున్న వాళ్ళని ఆ భగవంతుడు ఎప్పుడూ నట్టేట ముంచడు. మీ మాటలు వింటుంటే ఎంతో ఊరటగా ఉంది. నా మనసు తేలిక పడింది. మీరెప్పటి వరకు ఉంటారు? నీ పెళ్ళయ్యేంత వరకు. నా పెళ్ళా? అదే మీ ఇంట్లో పెళ్లి. వస్తాను మోహన. నన్ను క్షమించు కన్నయ్య. ఏదో తెలియనితనంలో ఏవేవో మాట్లాడాను. చిన్నదాన్ని కదా. అయినా నీ చిన్నతనంలో నువ్వెన్ని తప్పులు చేయలేదు? మీ అమ్మ యశోదమ్మ నిన్ను క్షమించలేదా? వెన్న దొంగతనం చేశావు, గోపెమ్మల పైటల్లాగావు, గోపికల చీరలు ఎత్తుకుపోయావు. ఇన్ని చేసినా యశోదమ్మ నిన్ను వెనకేసుకొచ్చిందే కాని నీ మీద చిన్న మాట పండించిందా? నాకు అమ్మైనా నాన్నైనా నువ్వేగా. అలాగే నువ్వు కూడా నన్ను క్షమించేయాలి. క్షమించేస్తావు కదూ? ఏది ఒకసారి నవ్వు. నవ్వు. నవ్వాలి. అమ్మయ్యా, కోపం పోయింది. ఇంకెప్పుడు నిన్ను చీకట్లో ఉంచను. సరేనా? సారేసే దోశ పచ్చిమిరపకాయ ముక్కలు అల్లం ముక్కలు బాగా తగిలించు. సరే బాబాయ్. ఏంటి అమృత బాండం? ఆగవే నీ అమ్మగడు బాడ. మొత్తం తాగేసేవంటే ఒక్క సుఖ కూడా ఇరవకుండా తాగేసినారా బావా? ఈ వృద్ధ యోగిని మస్తు మజగున్నది రా బావా. ఆ పిలుపేంటి, ఆ చూపేంటి? నువ్వు నా దిల్వి బావా, నువ్వు నా జిగరివి బావా. రే చూడంత మస్తు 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 నా పొగలు నీ చేతుల్లోకి వచ్చేది. సరసం ఆడుతుంటే నకరాలు చేస్తావేంది? నీకు ఇష్కు మొహబ్బత్ తెలవదా? పేరు చేయనికి రాదా? ఇది ప్యారు కాదే, నా ప్రాణాలు తింటే ప్రయత్నం. నిన్ను నేను ఇరవరులో, నిన్ను నేను వస్తున్నా నీ తల్లిరా. కాపాండ్రోయ్. ఏంటి మోహన అంత దిగులుగా కూర్చున్నావు? నువ్వు దిగులుగా ఉంటే నీ ఫ్రెండ్స్ చూడు ఎలా బిక్క మొహాలు వేసుకుని చూస్తున్నాయో. వాటికి కబుర్లు ఎవరు చెప్తారు? అయినా ఇప్పుడు ఏమంత కొమ్ము మునిగిందని? అన్నీ నువ్వనుకున్నట్టే జరుగుతాయి. నువ్వు ప్రేమించిన వాడితోనే నీ పెళ్లి జరుగుతుంది. ప్రేమించడం ఏంటి, పెళ్లి జరగడం ఏంటి? బుకాయించకు మోహన. నాకు తెలియని ప్రేమలా ఇవి. ప్రేమకు నేను రారాజుని. అసలు నా గురించి మీకేం తెలుసు? వచ్చి 2 రోజులు కూడా కాలేదు, అన్ని తెలిసినట్టు మాట్లాడుతున్నారే. నీ జాతకం మొత్తం చెప్పగలను. నాకు ఫేస్ రీడింగ్ తెలుసు. మొహం చూసా? అయితే చెప్పండి. మీ నాన్నగారు పెద్ద సంగీత విద్వాంసులు, సరస్వతి పుత్రులు. అందుకనే లక్ష్మీదేవికి కోపం వచ్చి మీ ఇంట్లో అడుగు పెట్టలేదు. కట్నం లేకుండా నీకు పెళ్లి కుదరగానే ఆనందంతో దేవుడి దర్శనానికి వెళ్ళిన మీ అమ్మా నాన్నల్ని యాక్సిడెంట్ లో ఆ భగవంతుడు తీసుకెళ్లిపోయాడు. నీకొక తమ్ముడు హాస్టల్లో చదువుతున్నాడు. వాణ్ణి చదివించడం కోసమే నువ్వు ఈ ఇంట్లో పనిచేస్తున్నావు. అవునా? అరే ఓహో, ఇప్పుడు అర్థమైంది. ఇవన్నీ జానకతే ఉత్తరంలో రాసుంటుంది. తమరేమో పెద్ద బ్రహ్మంగారి లెవెల్లో అన్ని తెలిసినట్టు చెప్పేస్తున్నారు. అమ్మ రాయలేదు, నేనే చెప్పాను. ఫేస్ రీడింగ్ అదొక శాస్త్రం. అలాగా? అయితే ఇందాక నేనెవరినో ప్రేమించానన్నారే, అతనెవరో చెప్పండి చూద్దాం. నువ్వు ప్రేమించిందెవరో నీ మనసుకు తెలుసు. నీ మనసులో ఎవరున్నారో నాకు తెలుసు. ఇక పేరు చెప్పడం ఎందుకు? అతనితో నీ పెళ్లి జరగడం ఖాయం. ఇక్కడే పప్పులో కాలేసింది మీ శాస్త్రం. సూర్యుడు పడమర ఉదయించి
తూర్పున అస్తమించొచ్చేమో గాని ఇది మాత్రం జరగదు. పిచ్చిదానా, నీకో విషయం తెలుసా? అసలు సూర్యుడు అస్తమించడు, ఉదయిస్తూనే ఉంటాడు. మరి మనకి చీకటి పడుతుందిగా. అది ఆ సూర్య భగవానుడు మనకు ప్రసాదించిన ఆట విడుపు. ఇక్కడ అస్తమిస్తున్నట్టు కనిపించి అక్కడ ఉదయిస్తాడు. అస్తమించడం భ్రమ, ఉదయించడం నిజం. మంచి జరగాలని ఆలోచించు, మంచి జరగాలని ఆశించు, అంతా మంచే జరుగుతుంది. నా మాట నమ్ము. నేను నమ్మను. నమ్మవా? మ్మ్హ్. ఏంటిది? మ్యాజికా? నమ్మని వాళ్ళని నమ్మించడానికి ఇలాంటి చిన్న చిన్న మాయలు చేయాల్సి ఉంటుంది. వస్తాను. చపట మెరుగని పాపలా నిదుర ఒడిలో ఒదిగిపో. కనులు తెరిచే వేళకు కలతలన్నీ మరచిపో. ఓ దేహముంది, ప్రాణం ఉంది, నెత్తులుంది, సత్తువ ఉంది, నమ్మకంతో కానిది ఏది. ఒప్పుకోకు ఓటమి నువ్వు, వీడిపోకు ధైర్యం నువ్వు, నిశ్చయంగా విజయం నీవే. ఆ, చపట మెరుగని పాపలా నిదుర ఒడిలో ఒదిగిపో. కనులు తెరిచే వేళకు కలతలన్నీ మరచిపో. మతములేని కులములేని లోకమీ ప్రేమ, యోగమీ ప్రేమ. కలిమిలేముల అంతరాలను నమ్మది ప్రేమ, అమ్మయి ప్రేమ. ప్రేమే నీ ఆయుధమైతే, ప్రేమే నీ ఇంధనమైతే, ప్రేమిస్తే నందనమగును ప్రేమే సాక్ష్యం. నీ లక్ష్యం ప్రేమే అయితే, నీ సూత్రం ప్రేమే అయితే, ప్రేమే నీ సొంతం అగును ప్రేమే వేదం. ప్రేమ ఈ ప్రేమ. జగతి మూలం ప్రేమ మంత్రం, ప్రేమలో భయం, ప్రేమదే విజయం. ప్రణవనాదం ప్రణయ గీతం, ప్రేమలో మిళితం, ప్రేమలో సకలం. బిందువులా మొదలవుతుంది, సింధువులా కదిలొస్తుంది, నిలకడగా తన మహిమంతా చూపిస్తుంది. తోడై నిన్ను నడిపిస్తుంది, నీడై నిన్ను రక్షిస్తుంది, ఔషధమై బ్రతికిస్తుంది, గెలిపిస్తుంది. ప్రేమ ఈ ప్రేమ.
ఆట సాహసమే పూబాట జీవితమే ఒక ఆట సాహసమే పూబాట నాలో ఊపిరి ఉన్నన్నాళ్ళు ఉండవు మీకు కన్నీళ్ళు అనాథలైన అభాగ్యులైన అంతా నా వాళ్ళు ఎదురే నాకు లేదు నన్నెవరూ ఆపలేరు ఎదురే నాకు లేదు నన్నెవరూ ఆపలేరు జీవితమే ఒక ఆట సాహసమే పూబాట జీవితమే ఒక